มาเตื๋อนสติ หื้อได้ประกอบอาชีพ หื้อได้อยู่อย่างมีคุณธรรม ก่อนตี้จะได้นำรายก๋านนี้มาเสนอ ขอเจิญจวนป้อแม่ปี้น้อง ลูกเต้าหลานเหลน วงศาคณาญาติ ปู่ป้าน้าอา ได้ไหว้พระเจ้า พระธรรม พระสงฆ์ คุณป้อคุณแม่ หื้อเป๋นสิริมงคลก่อนเน่อ หื้อว่าตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิการะณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ กัมมะฐานัง เม นาถัง กัมมะฐานะตะเนกาจริโย เม นาโถ พุทธคุณัง ธัมมคุณัง สังฆคุณัง ปิตาคุณัง มารดาคุณัง สัพพะปาปัง วินาสสันตุ กราบนึ่ง กราบสอง กราบสาม เอาแล้ว ตุ๊ลุงจะได้นำปี้น้องตังหลาย ไปปะใส่อาหารตางใจ๋ ยาแก้โรคตางใจ๋ เครื่องประดับประดาตางใจ๋ ตี้อยู่ตี้นอนตางใจ๋ หื้อใจ๋ได้พักผ่อน ใจ๋ได้มีความสุข ก่อนตี้จะดำเนินรายก๋านนี้ ขอสัญญากับตุ๊ลุงไว้สักสามข้อเน่อ ข้อนึ่ง ถ้ายังบ่เถิง6 โมงเกิ่งเตื้อ ฟั่งโทรศัพท์มาหาตุ๊ลุงเน่อ เพราะว่าตางวัดฝายหิน เปิ้นอัดเทปธรรมะของตุ๊ลุงไว้ ว่าฟังกำกั๋นเน่อ ฟั่งโทรมาเตื้อ สอง เรื่องใดเกี่ยวกับก๋านบ้านก๋านเมือง ตางรัฐบาล ตางฝ่ายค้าน บ่ต้องถามมาเน่อ ตุ๊ลุงบ่ตอบ เพราะว่าบ่เกี่ยวกับก๋านบ้านก๋านเมือง สถานีนี้เป๋นสถานีชุมชน เปื้อหื้อชุมชนได้เข้มแข็ง แนะนำหื้อคนได้ประพฤติปฏิบัติธรรม และอันข้อตี้สาม เรื่องเกี่ยวกับครอบครัว ผัวกา เมียกา ลูกกา ป้อผัวแม่ผัว ป้อเมียแม่เมีย ป้อแต๊แม่แต๊ บ่ต้องถามมาเน่อ เพราะว่าเป๋นเรื่องส่วนตั๋ว ตี้เฮาออกอากาศนี่เป๋นเรื่องส่วนรวม เปื้อหื้อปี้น้องตังหลายบ่ได้เบื่อ คนถามพ่องคนตอบพ่องบ่ได้เบื่อ ถามกั๋นอย่างเบาๆ ถามกั๋นอย่างตี้บ่ฮู้ แล้วจะได้แก้หื้อฮู้ อย่าไปแกล้งถาม หื้อได้อับอายขายหน้า แล้วรายก๋านนี้จะอยู่ต่อไป เมินแสนเมินนานแสนนาน ออกอากาศสดๆ เนี่ย เต็มอกเต็มใจ๋ดี วันนี้ตุ๊ลุงจะได้นำเอากำบ่าเก่า ตี้คนเฒ่าคนแก่เปิ้นว่าไว้ มาเสนอหื้อปี้น้องตังหลายได้ฟัง แล้วนำไปกึ๊ดพินิจพิจารณา เป๋นสุภาษิตเปิ้นกล่าวไว้ว่า ข้ามน้ำหื้อผ่อเปิ้นไปก่อน ข้ามน้ำหื้อผ่อเปิ้นข้ามไปก่อน หมายความว่าจาใด เพราะน้ำมันเลิก อาจจะไปดิกก๋างตางก็ได้ เฮาบ่ฮู้ตางมัน ไปหวามเบมก็ดิกต๋ายก็มี ข้อนี้อุปมาฉันใด เปิ้นเปรียบเทียบว่าคนเฮาจะทำอะหยัง ฟั่งสุ่มสี่สุ่มห้าทำเตื้อ ต้องศึกษาเล่าเรียน ทำความคุ้นเกยกับมันเหียก่อน ซื้อหมูมาเลี้ยงกำเดียว 50 ตั๋ว 100 ตั๋ว เฮาบ่ได้ฮู้นิสัยหมูเหียก่อน แล้วเอามาเลี้ยงเป๋นกำ 40-50 ตั๋ว ตี้สุดมาก็ล้มละลาย หมดเนื้อหมดตั๋ว เสี้ยงเงินเสี้ยงทอง แล้วบ่มีตี้ด่า ไปด่ารัฐบาลแถมเมาะ หมู่นี้เป๋นต้น เยียะอะหยังหื้อผ่อหื้อกอยเปิ้นเหียก่อน ไปวัดไปวาเปิ้นใส่ขันแก้วตังสามจาใด เปิ้นไหว้พระจาใด อู้กับตุ๊เจ้าพระนายอู้จาใด ตุ๊เจ้าพระนายนี่เปิ้นว่าไหว้สา ก็มาอั้นก็นมัสการ นมัสการนี่เป๋นภาษาบาลี เฮาไปตี้ประเทศศรีลังกา เพราะว่าคนเฒ่าคนหนุ่มตุ๊เจ้าพระนาย ปะหน้าก็นมัสการ เป๋นภาษาบาลี กำปื๊นเมืองของเฮาว่าสวัสดี กำคนไทยนี่สวัสดี ก็นมัสการ ถ้าเป๋นกำเมืองของเฮาแต๊ๆ ว่าไหว้สา ตุ๊ลุง อันนี้ฮ้องกั๋นว่า จะข้ามน้ำผ่อเปิ้นข้ามไปก่อน บางทีเฮาบ่ฮู้ตี้มัน จะไปล่มไปจ๋ม จะศึกษาเล่าเรียนอันใดผ่อเปิ้นก่อน จะทำอะหยังลงไปผ่อเปิ้นก่อน ก่อนเปิ้นดี เฮาก็ต้องดีละ ก่อนเปิ้นล่มจ๋ม เฮาก็ต้องล่มจ๋มแน่นอน เนี่ย อะหยังทำอะหยังฟังก่อน พิจารณาก่อน จะเป๋นโฆษกในสถานีวิทยุก็ฟังเปิ้นเหียก่อน อันใดมันผิด อันใดมันถูก กำใดตี้มันผิด เฮาก็บ่ว่า กำใดตี้มันถูก เฮาก็ว่า ต้องศึกษาเล่าเรียนเอาวิชาความรู้เข้าสู่สมองก่อน คนเฮาจะนอนก็ต้องนั่งก่อน จะลุกก็ต้องนั่งก่อน จะทำอะหยังต้องศึกษาเล่าเรียนก่อน จะเยียะกิ๋นเยียะว่าต๋ำน้ำพริกน้ำพงต้องไปศึกษาเล่าเรียนก่อน ตี้เปิ้นฮู้ บางทีเสียดายของเหียบ่ดาย มีรายนึ่งไปหันเปิ้นได้ป๋ามา ไปขอซื้อ เจ้าของป๋าบ่ขาย ว่าจะเอาไปแก๋ง สองเตื้อสามเตื้อก็บ่ขาย โอ้ เนาะ เสียดายดะ ขายหื้อบ่ดาย จะเอาไปแก๋งใส่ยอดผักตุ้มก็มอ เฮ้ คนเจ้าของป๋าก็นึกว่ายอดผักตุ้มมันจะลำก้า อย่างผักเฮือดนี่กา อย่างตูนนี่กา ออกบ้านไปสักกำนึ่ง ไปเอายอดผักตุ้มมาแก๋งใส่ป๋า กิ๋นบ่ได้สักกำ เสียมันขมไปเหีย เปิ้นฝากกำไว้ บ่ได้ถามเปิ้นเหียก่อน ถามบ้านเหนือบ้านใต้เหียก่อน ยอดไม้ตุ้มนี่มันขม โดนหลอกโดนลวง โบราณเปิ้นถึงว่า เปิ้นเยียะ ตั๋วเยียะ ต๋ามเจี๊ยะอันเดียว เนี่ย มันดับอย่า เจี๊ยะอันเดียวนี่เปิ้นฮ้องเจี๊ยะแม่ไม้ เปิ้นต้องต๋ามสองอันก่อนมันเปิ้งกั๋น อันนึ่งดับ อันนึ่งลุก อันนี้นำมาเสนอหื้อปี้น้องวงศาคณาญาติตังหลายฟัง ทุกอย่าง เฮาตรัสรู้เองบ่ได้ ต้องฟังอย่างปี้น้องตังหลายฟังเวลานี้ ฟังกำกั๋นอย่างอี้ถูกต้องเลย อันนี้เปิ้นฮ้องกั๋นว่า จะข้ามน้ำ หื้อผ่อเปิ้นข้ามไปก่อน ศึกษาเล่าเรียนเหียก่อน แล้วก้อยเอามาทำ บ่เกยเลี้ยงไก่กำเตื้อ ไปซื้อลูกไก่มากำร้อยสองร้อย เฮาบ่เกยมันก่อน ต้องทำเกยมันก่อน ฮู้จักนิสัยไก่เหียก่อน อุณหภูมิมอกใด กิ๋นน้ำมอกใด กิ๋นอาหารมอกใด เลี้ยงหมูเลี้ยงไก่นี่ก็ต้องศึกษาเล่าเรียน โบราณแต่ก่อนนี่เลี้ยงหมูกำตั๋ว ขายตั๋วเป๋นสองตั๋ว ขายสองตั๋วเป๋นสามตั๋ว เตื้อน้อยเตื้อน้อยเพิ่มเติมขึ้น ได้ศึกษาเล่าเรียน บางคนมีเงิน ยังขับรถบ่จ้างเตื้อ ซื้อรถมาไว้หั้นละ อันเนี้ยคือฟั่งล้ำไป บ่ศึกษาเหียก่อน เสียเบื่อมาวันสองวัน เพราะมีเงินเอาไปขาย ออกร้านมา 2 วันบ่ดาย บ่ต้อง 2 วันละ ชั่วโมงเดียวบ่ดาย เอาไปขายคืน บ่ได้เต้าตื่นละ หมดไปหมื่น หมื่น หมื่น เสียใจ๋เหียบ่ดาย ต้องศึกษาเล่าเรียน ต้องฟัง จะไปว่าบ่อ่อนหาใผบ่ได้ ต้องฮู้ ต้องฟัง ไปนับได้นับทำบ่ได้ วันนี้จะได้นำเอาธรรมะในพระอภิธรรมมัตตสังคหสูตร ในพระไตรปิฎกมาเล่าหื้อปี้น้องตังหลายได้ฟัง แต่ว่าเอาเรื่องคนตี้คบบ่ได้ คนพาล มาเล่าหื้อฟัง เป๋นตี้จับอกจับใจ๋ของคนหลายคน วันนี้จะได้นำเอากำในตางพระพุทธศาสนา เปิ้นว่าอย่างอี้นะ ลักษณะคนตี้เลวตี้สุด เปิ้นว่า คนตี้เลวตี้สุด แจ้เลวโวย เลวฟั่ง เลวฮีบนะ ลอลิงเนี่ย จะว่าชั่วก็ว่าได้นะ คนชั่วตี้สุด คนเลวร้ายตี้สุด มีอยู่ห้าอย่างด้วยกั๋น ใผบ่ใค่หื้อเป๋นคนเลว อย่าไปเยียะอย่างอี้เน่อ เพราะว่าเกิดมาเป๋นคนตึงเตื้อ คนตี้เลวตี้สุด นึ่ง คนตี้ฆ่าสตรี สตรีก็คือคนแม่ญิง คนตี้ฆ่าแม่ญิงเนี่ยเป๋นคนเลวตี้สุด เปิ้นว่า เป๋นเพศตี้อ่อนแออ่อนโยน เป๋นเพศ โอ้ กู้อย่างอะ ทำหื้อคนเฮาใจ๋อ่อนต้อนต๋าย ทำหื้อคนเฮาหลงใหล คนใดฆ่าแม่ญิงลงนี่จื้อว่าเป๋นคนดีบ่ได้ จะวิธีใดก็ต๋ามเต๊อะ จะว่าเป๋นคนเก่งกล้า ใผตึงบ่ยกย่อง ใผตึงบ่สรรเสริญ นึ่ง คนตี้ฆ่าสตรี สอง คนตี้เป๋นชู้กับภรรยาคนอื่น คนตี้เป๋นชู้กับภรรยาคนอื่น สาม คนตี้ประทุษร้ายมิตร คนตี้ประทุษร้ายมิตร สี่ คนตี้ด่าว่าสมณพราหมณ์ ผู้มีวัตรงดงาม คนตี้ด่าว่าสมณพราหมณ์ ผู้มีวัตรงดงาม ห้า คนตี้มีความตระหนี่ถี่เหนียว คนตี้มีความตระหนี่ถี่เหนียว ห้าข้อนี้เปิ้นว่าเป๋นคนเลว เอาแถมกำเน่อ ถ้าตุ๊ลุงเอาธรรมะมาประกาศนี่ คือเกียมสมุด เกียมปากกาไว้เต๊อะ จดเอาไว้ได้ความฮู้พิเศษ ลักษณะคนตี้เลวตี้สุดมีห้า นึ่ง คนตี้ฆ่าสตรี สอง คนตี้เป๋นชู้กับภรรยาคนอื่น สาม คนตี้ประทุษร้ายมิตร สี่ คนตี้ด่าว่าสมณพราหมณ์ผู้มีวัตรงดงาม ห้า คนตี้มีความตระหนี่ถี่เหนียว เวลายังเหลืออยู่ ยังบ่ 6 โมงเกิ่งเตื้อ จะได้ขอเมตต๋าเวลาอธิบายลักษณะของคนเลวห้าข้อนี้หื้อฟัง เปื้อต้านตังหลายจะได้ฮู้ว่า คนอย่างอี้ คนควรจะคบหาสมาคม เอามาเป๋นมิตรเป๋นฝูงได้ก็เพราะว่าเป๋นคนจะอี้ ถ้าเฮาไปคบหาสมาคมอยู่ตวยกิ๋นตวย จื้อว่าเฮาก็ต้องเป๋นคนเลวเหมือนกับคนจะอี้ หื้อหลีกเลี่ยงเหีย คนตี้ฆ่าสตรีนั้นได้อธิบายไปแล้วว่า เฮาเกิดมาได้ก็เพราะแม่ สตรีทุกคนเป๋นคนอ่อนน้อมอ่อมโยน เหมือนกับแม่ของเฮา เหมือนกับดอกไม้ เหมือนอากาศยามเจ๊า ผ่อแล้วอู้ตวยแล้ว มันนุ่มนวล มันม่วนใจ๋ บ่เป๋นพิษเป๋นภัยกับใผ อันนี้กำว่าสตรีนี่เหมือนกับแปลว่าสุภาพสตรีตี้มีคุณลักษณะเป๋นแม่ญิงแต๊ๆ นะ เป๋นแม่ญิงแต๊ๆ บ่ใจ้ว่าเป๋นแม่ญิง เป๋นแม่ยัง แม่กังไก่ฮั้ว แม่หัวไก่ข่ม แม่จ่มภาวนา อันนี้บ่ใจ้แม่ญิง สตรีแต๊ๆ นี่จะต้องมีกิริยามารยาทตี้เรียบร้อย อันแม่ยัง แม่กังไก่ฮั้ว แม่หัวไก่ข่ม แม่จ่มภาวนานั้น บ่ใจ้แม่ญิงแต๊ แม่ญิงแล้วก็แม่ยัง เยียะก๋านอะหยังก็ยังอยู่ค้างอยู่ เป๋นปฏิกูลอยู่หั้น จะซักผ้าก็บ่ซัก เอาแจ้ไว้ได้ 3 วัน 3 คืน จะล้างถ้วยก็บ่ล้าง เอาแจ้ละไว้หั้น ถูบ้านถูจอง สารพัดอย่างอะ น้ำก็บ่อาบ อันนี้ฮ้องว่าแม่ยัง แล้วละยังอยู่ เมื่อใดก็ยังอยู่ อันนี้บ่ใจ้สุภาพสตรี แม่กังไก่ฮั้ว ชอบฟังเปิ้นเถียงกั๋น เปิ้นอู้กั๋น เปิ้นเล่าขวัญกั๋น เอากางไปก่ายฮั้วฟังหาเรื่องกับเปิ้น ใผอู้อย่างน้อยก็ถามเซาะถามจ๋นได้จ๋นเป๋น กั๋นเปิ้นว่าเป๋นอย่างอั้นบ่ใจ้ก้า อย่างหมู่นี้เป๋นต้น แม่หัวไก่ข่มนี่ขี้คร้าน นอนหัวไก่ข่มวันค่ำวันค่ำ จ่มภาวนานี่ก็อะหยังก็จ่มบุ้มบุ้มบุ้ม บ่มีสาระประโยชน์ อันนี้เป๋นข้อตี้นึ่ง ส สอง คนตี้เป๋นจู๊กับภรรยาคนอื่น เป๋นจู๊กับเมียคนอื่น ของใครใครก็ห่วง ทะนุถนอมบ่ากุดแฮงเก๊า เซาะว่าหากิ๋น เอามาเลี้ยงมาผ่อมากอยกั๋น บ่มีผ้าก็ซื้อผ้าหื้อนุ่ง บ่มีอาหารก๋านกิ๋นก็เซาะมาหื้อกั๋นกิ๋น เซาะเงินเซาะทองมาใส่องค์มือไว้ บ่มีตี้อยู่ตี้ใส่ก็เซาะหื้อ เจ็บเป๋นเย็นอุ่นก็ผ่อก็กอย โอ้ ซ้ำไปเล่นจู๊เปิ้นเหีย เอาทำลายจิตใจ๋คนน่ะ อันนี้เปิ้นฮ้องว่าเป๋นคนเลว เปิ้นเอาของเฮาพ่อง เฮาจะกึ๊ดว่าอย่างใด คนตี้ชอบเป๋นจู๊กับเมียคนอื่นนี่คือคนตี้บ่กึ๊ด เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว ทะนุถนอมกู้อย่าง แล้วเอาของเปิ้นมากิ๋น เอาของเปิ้นมาใจ๊ เอาของเปิ้นมานอนตวย อันนี้ก็เป๋นคนเลว สาม คนตี้ประทุษร้ายมิตร มิตรแก้วสหายคำ ยังกล้ามาทำลายอยู่ แต่คืนนี้ได้ยินวิทยุลงว่า ไอ้โม่ง เอาหมวกซุกหัวมาปล้นจาวบ้าน แล้วตำรวจถามว่า จ๋ำหน้ามันได้ก่อ เปิ้นก็วาดฮูปวาดฮูป จ๋ำได้หมดตึงสามคน โอ้ คุณไหนๆ คุณว่ามันเอาหมวกซุกหัว แล้วยังจ๋ำหน้ามันได้ มันบอกว่ามันบ่ใจ้ใผ ลูกของข้าเจ้านั่นละ ลูกสาว ปาผัวกับน้องผัวมาปล้นข้าเจ้า เฮ้ อันเนี้ยประทุษร้ายมิตร เป๋นคนเลวร้ายตี้สุด ปาผัวมาปล้นแม่ตั๋วเก่า ใค่ได้เงินปาผัวไปแอ่ว เนี้ยปี้เหยน้องเหย ถ้าใผเป๋นคนจาอี้ก็พยายามเลิกเหีย มิตรแก้วสหายคำ เป๋นห่อข้าวห่อนึ่ง วิดตี๋นวิดมือก็อย่าได้เปิ้งปะอาศัย เป๋นปัจจัย บ่ได้อาศัยข้าวน้ำ ก็เปิ้งปะอาศัยความฮู้ ความสามารถ เปื้อฮู้จักหมอนั้นหมอนี้ หื้อเปื้อนฝูงไปติดต่องานหื้อก๋านหื้อ ซื้อของหื้อ มันได้ถูกแถมน้อย ปลูกฝังมิตรสหายไว้ จะไปประทุษร้ายมิตร ข้อตี้สี่ คนตี้ด่าว่าสมณพราหมณ์ผู้มีวัตรงดงาม สมณพราหมณ์ก็คือฤๅษีกา แม่ผ้าขาวกา ป้อผ้าขาวกา ตุ๊เจ้าพระนายอยู่วัดอยู่วากา ตี้มีศีลมีธรรมอันงามอันดี ยกตั๋วอย่างง่ายๆ อย่างเจ้าคุณเจ้านายอย่างนี้ในบ้านของเฮา อย่างครูบาเจ้าศรีวิชัยเป๋นต้น มีจริยัต มีวัตรอันงามอันดี บ่เบียดเบียนใผ บ่อู้ด่าอู้แจ้งใผ บ่ทำความเดือดร้อนหื้อใผ แล้วไปด่าว่าหื้อเปิ้น อันนี้เปิ้นฮ้องกั๋นว่าเป๋นคนเลวตี้สุด ถ้าต๋นใดมีวัตรบ่งดบ่งาม อย่างตี้เฮาฮู้กั๋นนะ ไปวุ่นวายตวยเปิ้น นั่งไล่นายกตี้สนามหลวงปู๊น อันนี้บ่ใจ้เป๋นคนเลว คนนั้นน่ะคือเป๋นคนเลว ตั๋วปฏิบัติธรรมเป๋นตุ๊เป๋นเจ้า เป๋นพระแล้วก็ไปเยียะอย่างจาวบ้าน ฮับจ้างจาวบ้านกิ๋น หมู่นี้เป๋นต้น มีจริยวัตรตี้บ่งดบ่งาม ปฏิบัติอยู่ในศีลกิ๋นในธรรมอยู่กับวัดกับวา แล้วไปด่าไปว่าหื้อเปิ้น เป๋นคนเลวตี้สุด เพราะว่ามันบ่มีตี้ด่าแล้ว แม้แต่ตุ๊เจ้าก็ยังด่า เป๋นคนเลวตวย เป๋นคนขึดตวย เปิ้นว่า ตึดกระแส แผ่ฮูตวาร ลานผนม ถมสมุทร ขุดธรณี ขวีตุ๊เจ้า หมู่นี้เป๋นคนเลว เป๋นกรรมก๋าน วัดตุ๊เจ้า ผิดพลาดเจื้อใด บ่ถูกใจ๋เจื้อใด บ่ไปอู้หื้อเปิ้น อยู่ตังนอก แล้วว่าหื้อเปิ้น หื้อไปอู้ขำวัดขำวา ตั๋วไปคนเดียวบ่ได้ก็ไปสองคนสามคน จวนเอาแก่บ้านไปตวย กรรมก๋านไปตวย อู้หื้อมันถ่องแกะถ่องแกนเหีย อันนั้นจะได้ฮู้เรื่อง คันตี้หัวแล้วไปเก๋าหน้าแข้ง มันไปหายคันจาใด ตุ๊เจ้าทำผิดพลาดตี้ไหนก็ไปบอกไปอู้หื้อเปิ้น เปิ้นก็มีจิตมีใจ๋กั๋นลูก ถ้าอู้แล้วบ่ฟังก็ค่อยว่าก็ว่า อันนี้นำมาเสนอปี้น้องตังหลาย บ่ได้ว่าหื้อใผเน่อ ว่าหื้อกู้คนกู้คน พิจารณาเต๊อะ จะไปโขดไปเกลียดหื้อกั๋น บ่ได้หันหน้าหันต๋ากั๋น ฟังเสียงบ่ดายก็ไปโขดไปเกลียดหื้อกั๋น และอันคนตี้ห้านี่คือคนตระหนี่ถี่เหนียว บ่สงเคราะห์ใผ ลูกก็บ่จ้วยเหลือ ป้อก็บ่จ้วยเหลือ แม่ก็บ่จ้วยเหลือ อ้ายก็บ่จ้วยเหลือ เอาไว้กิ๋นคนเดียว เอาไว้ใจ๊คนเดียว อันนี้ก็จื้อว่าเป๋นคนตระหนี่ถี่เหนียว เป๋นคนเลวร้าย ตุ๊ลุงได้นำมาเสนอหื้อปี้น้องตังหลายกู้วันกู้วัน เอาละ 6 โมงเกิ่งละ ต๋ามสัญญาละ โทรศัพท์เข้ามาก็โทรมาได้ละ แล้วตุ๊ลุงจะตอบโทรศัพท์หื้อ บ่าเดี่ยวนี้จะถามว่าลักษณะของคนเลวตี้สุดมีอะหยังพ่อง ใผตอบได้ลองตอบตุ๊ลุงมาลอ เออ ฮัลโหล ไหว้สาเจ้าตุ๊ลุงเจ้า จ๋ำได้กา จ๋ำได้หมดอยู่กาหา นึ่ง ผู้ที่ฆ่าสตรี เออ สตรีนี่ก็คือผู้ตี้บริบูรณ์หมดนะ เจ้า เออ แม่ญิงบ่ดีนี่ก็ฆ่า ขว้างเนาะ เออ เป๋นจู๊เนาะ เจ้า ป้อจายไปเป๋นจู๊ป้อจายอื่นนี่ก็ฆ่าขว้างเนี่ย เฮ้ย อันนี้บ่เป๋นหยัง เออ สตรีนี่คือคนตี้มีคุณสมบัติของแม่ญิงล้วนเนาะ คนตี้บ่ดีนี่ ถ้าน้องจ๋ำบ่ผิด มีเฮือนสามน้ำสี่ประมาณเนี้ยเนาะ คนตี้ฆ่าสตรีเนาะ เจ้า สอง ผู้ที่เป็นชู้กับภรรยาผู้อื่น สาม สาม ประทุษร้ายมิตร เออ โอ้ เก่ง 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 สี่ ด่าว่าสมณพราหมณ์ผู้มีวัตรงดงาม เออ ถูกต้องเลย เอ ห้าเนาะ ผู้มีความตระหนี่ถี่เหนียว เออ พิสมัยนี่ตึงเก่งตลอด แต่ จ๋ำเอา เออ เป๋นดารา เออ ดีแต๊ๆ เฮา ยินดีเน่อ เจ้า พอดีน้องมีสุภาษิตคำโบราณตี้ว่าฟังแล้วยังความเข้าใจ๋บ่เต็มร้อยตุ๊ลุง ฮะ ความเข้าใจ๋บ่เต็มร้อย อยากจะหื้อตุ๊ลุงอธิบายเหมือนกั๋น เออ อะหยังอะ ปากว่าแต๊ใจ๋ในบ่ต๋าม กำอู้เอางามน้ำใสซ่วยหน้าอะตุ๊ลุง เออ กำปากว่าแต๊ในใจ๋บ่ต๋าม อู้เอางามน้ำใสซ่วยหน้าอี้ เจ้า เออ ตุ๊ลุงอธิบายเนาะ เจ้า ตุ๊ลุงจะอธิบายหื้อฟังเน่อ ปากว่าแต๊ใจ๋บ่ต๋าม อู้เอางามน้ำใสซ่วยหน้า หมู่นี้นี่อู้ง่ายๆ ว่า ปากอย่างนึ่ง ใจ๋อย่างนึ่งเนี่ย ปากอย่างนึ่ง ใจ๋อย่างนึ่ง ปากว่าแต๊ใจ๋บ่ตวยต๋ามกำปาก เป๋นหยัง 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 เนี่ย วันพูกเอามาหื้อ เนี่ย วันพูกหายแซบ วันฮือหายแซบ อันนี้ปากว่าแต๊ใจ๋บ่ต๋าม อู้เอางามบ่ดาย มีหยังบอกหื้อเน่อ จะมาจ้วยนะ เนี่ย พอไปบอกแต๊ โอ้ บ่ได้ไปสักกำ นี่เนาะ อ้างหั้นอ้างนี่เหีย เอาน้ำใสซ่วยหน้าหื้อมันหายไปเป๋นกำเป๋นกำบ่ดาย อู้แต๊ แล้วก็บ่ว่าตวยต๋ามกำอู้ เหีย ว่าจะเอาหยังมาแล้วก็บ่มาสักกำ อ้างหั้นอ้างนี่เหีย หมู่เนี้ยเป๋นว่าเป๋นคนคบบ่ได้ ปากว่าแต๊ใจ๋บ่ต๋าม อู้เอางาม อู้หื้อมันคนอื่นได้ยินตวยๆ แต๊ๆ นี่บ่ใจ้หาจ้วยหยังสักอย่าง อันนี้เป๋นสุภาษิตของคนเมืองเหนือ ตี้น้องพิสมัยถามมา คงจะแจ้งนะก้า คงจะแจ่มแจ้งละ น้ำขุ่นซ่วยหน้านี่มันเป๋นเปอะลูก มันหันฮอยเปอะอยู่ เอาน้ำใสซ่วยหน้านี่ แก้ผ้าเอาหน้ารอด เป๋นกำเป๋นกำเนี่ย คือแก้ผ้านี่เขาเมาผ่อตังลุ่ม บ่ผ่อตังบน นี่เอาแก้ผ้าเอาหน้ารอด เออ หน้าเป๋นหมิ่นเป๋นมอมใผบ่หัน เออ ดีเน่อ มีนึ่งรายแล้ว โทรศัพท์มา ถ้าป้อออกแม่ออกคนใดใค่ปรึกษาหารือกับตุ๊ลุงก็ถามมาเน่อ ลุกเน่อ ลุกเน่อ 6 โมงเกิ่งป๋ายแล้วนะ เออ เมาจ๋มอยู่ตี้นอนหั้น ชอบใจ๋ดีใจ๋ บางคนโทรมาว่า เออ เหมือนกับตุ๊ลุงเป๋นอี่ป้อ ฮ้องลุกมาเจ๊าอย่างเงี้ย อย่างตุ๊ลุงอะ ลุกเน่อ ลุกเน่อ เอี้ย ฮัลโหล ครับ กราบนมัสการครับต้าน ครับ มีเหตุผลอย่างเนาะ คนตี้อู้บ่ฮู้เรื่องครับต้าน ฮะ อู้บ่ฮู้เรื่อง มีเหมือนกั๋นเนาะ อู้บ่ฮู้เรื่อง เออ ฟังโทร ฟังโทร มาอยู่ครับผม เออ ใช่ครับผม ขอบคุณครับ เออ โทรมาจากไหน เออ ดีเน่อ ดีอกดีใจ๋ตวย 121 058 121 058 รหัสมัน 053 นั่นน่ะ บ่ว่าละ มันยาวล้ำไป เอา 158 เนี่ย มันโวยดี ขัดข้องหมองใจ๋หยัง อู้มาเน่อ ยินดีอู้กับกู้คน กู้คน ฮัลโหล ไหว้สาเจ้า ไหว้สา ม่วนแต๊ เจ้า ได้ฟังละเจ้า เจ้า โตย จื้นใจ๋ดีวันเนี้ย นั่นแหละ วันนี้ได้ไหว้พระโตยเจ้า โอ้ ได้ไหว้พระโตยตุ๊ลุงโตย พระโตยตุ๊ลุง โอ้ ได้บุญนักเน่อวันนี้นะ เจ้า ก็สบายใจ๋มาจากนั่งละเจ้า สบายใจ๋เนาะ ค่ะ แต่เรื่องอย่างนี้มันมีหมดเจ้าในครอบครัว แต่นี่ก็สบายใจ๋แล้วนะเจ้า ค่ะ เจ้า เรื่องในครอบครัว เจ้า บ่อู้อะเนาะ เจ้า บ่อู้อะเจ้า แต่ฟังแล้วมันสบายใจ๋แล้วเจ้า ฟังแล้วสบายใจ๋ เจ้า ก็ฟังทุกวันนะเจ้า อัน ไหว้พระโตยตุ๊ลุงตึงวันเลย เกยโทรมาแล้วเนาะ เจ้า ได้โทรมาแล้วเจ้า อันตี้ไหนก็ ทางสันทรายเนี่ยเจ้า สันทรายเนาะ เจ้า แต๊สันทราย นั่นนะเจ้า บุญฮักษาเน่อ เจ้า ยินดีกับกู้คน กู้คน กู้สาย กู้สายตี้โทรมาหาตุ๊ลุงเหมือนกับปี้กับน้องกั๋น เปิ้นว่าญาติธรรม เป๋นญาติในทางธรรม ใจ๋ซื่อตรงต่อกั๋น ใจ๋บ่ก๊ดบ่เลวต่อกั๋น ฮัลโหล สวัสดีครับ ตี้ไหนฮะ มีเรื่องจะปรึกษาครับ อ๋อ มีเรื่องจะปรึกษากับตุ๊ลุง มา ครับ อะไร บ่เข้าใจ๋ว่าสิบปากว่าไม่เท่าตาเห็นนะครับ อ๋อ บ่เข้าใจ๋กำว่า สิบปากว่าบ่เต้าต๋าหัน ครับ หื้อตุ๊ลุงอธิบายเนาะ ครับ ก็มันว่าไปต๋ายตั๋วละ เปิ้นว่าไก่มีหั้นตวง เนี่ย 10 คนก็ว่ามีหั้นตวง เฮาไปฟั่งเจื้อเตื้อ ถ้าเฮาไปหันแล้วก็ เจ้นจะเจื้อว่า ไก่มีหั้นแต๊ ไก่ตี้ขันตะเกีย สิบปากว่าบ่เต้าต๋าหัน ต๋าหันแล้วบ่เต้ามือจับ เอามือเข้าจับ เจ้นจะฮู้ว่า มันฮ้อนกา มันเย็นกา มันแข็งกา มันนุ่มกา อันนี้เปิ้นสอนหื้อว่าไปนับได้นับเจื้อเตื้อ คนตี้บอกเลขหวย ฟั่งเจื้อมันเตื้อ คนเฮามันเป๋นปุถุชนกู้คน บ่ใจ้พระอรหันต์ ถ้ามันถูก มันไปบอกหื้อเฮาจะใด ตี้เปิ้นพิมพ์ขาย ขายต๋ามฮ้านต๋ามหยังหมู่นะ หลวงปู่นั้น หลวงปู่ถ้ำตองกา ถ้ำไหนกา เปิ้นบอกหื้อเลขแล้วเขียนก็บ่ใจ้หาถูกเหีย ก็งงก็ง้าง แล้วไปซื้อของเปิ้นเอามาผ่อพิจารณา อันเนี้ย สิบปากว่าบ่เต้าต๋าหัน ถ้าเปิ้นแน่ เปิ้นจะไปขายหื้อเฮาจะใด ไปเขียนมาขายหื้อเฮาเนี่ย มาจุเฮา เปิ้นบ่หื้อเฮาเนี่ยล่งหลง หื้อใจ๊สติปัญญา ปัญญานักๆ จะไปหายใจ๋ฮ่วมฮูดังเปิ้น หื้อใจ๊ปัญญาตั๋วเก่า พิจารณาเหียก่อน ถ้าเป๋นไปแต๊ เปิ้นไปบอกหื้อเฮาจะใด ถ้าบอกบ่ดายนี่เฮาก็บ่ว่า พิมพ์หนังสือขายตวย อันแต่แป๊บเต้าหยัง อัน 10 บาท 5 บาท ลงทุนน้อยหวังก๋ำไรนัก หมู่นี้เป๋นต้น เปิ้นมีเน่อ บ่าเดี่ยวนะ เปิ้นมา จั้งมาบอกเลขหวย จะอั้นจะอี้ หื้อเอาเงินเข้าธนาคารไว้หื้อมันเหียก่อน หมู่เนี้ย ถ้าใผโดนหื้อระวังเน่อ สี่กว้างเหีย ผมบอกเฉพาะคุณเท่านั้นน่ะ เพราะเห็นว่าคุณกำลังลำบากเรื่องการเงินการทองนี่ ให้ส่งธนานัตไปให้ผมที่นั่นที่นี่ หื้อระวังไว้เต๊อะ สิบปากว่าบ่เต้าต๋าหัน สิบต๋าหันบ่เต้ามือยุบมือกำ จะไปฟั่งเจื้อเตื้อ ใจ๊ปัญญาพินิจพิจารณาเหียก่อน อันนี้หมายความว่าคนตี้มาจุมาหลอกมาลวงเฮา คนตี้อู้แล้วไปฟั่งเจื้อเตื้อ เจื้อง่ายล้ำไป แม่ญิงเสียคู่เสียคนก็กับอันเนี้ย บ้านนั้นมีอย่างอั้นอย่างอี้ มีไฮ่มีนา มีข้าวของ มีเงินมีคำเนี่ย เฮาต๋าเฮายังบ่หันเตื้อ ไปหลงมัน แม่ญิงเปิ้นเอาไปขายกลับก็เยียะ ก๊ามนุษย์ ก๊ามนุษย์เนี่ย สิบปากว่าบ่เต้าต๋าหัน จะไปหลงงมงาย ฮู้เต้าบ่เถิงก๋าน ก็คงจะแจ่มแจ้งแล้วเนาะ หื้อไปผ่อไปกอยหื้อหันกับตี้กับตาง หันแล้วไปถามเปิ้นแถม อันนี้เฮือนมันแต๊กา อันนี้นามันแต๊กา หื้อไปถาม หรี่วิทยุลงหน่อยเน่อ อะโหล หรี่วิทยุลงหน่อย นมัสการเจ้าอาจ๋ารย์ เออ เออ หวัดดี เนย เลย เจ้า จังหวัดเลยปู๊นกา เขาว่าอย่าง อยู่ตี้ไหน สันป่าตองเจ้า เออ อยู่สันป่าตองนี่บ่ดาย สมองกับปัญญา เจ้า มันเหมือนกั๋นก่อเจ้า เอ๊ะ กำเดียวก่อนเน่อ สมองนี่มันมีตั๋วมีต๋นนะ เกยหันอ่องอ้อก่อ เจ้า เออ อันนั้นคือสมอง มันสมอง แล้วสมองมันอยู่ตี้ ปัญญามันอยู่ตี้สมอง อยู่ตี้ความกึ๊ดนั่นน่ะ เจ้า เพราะฉะนั้นสมอง บ่มีสมอง บ่มีปัญญา มันคนละอันละอยู่อันตี้เดียวกั๋น เอ๊ะ จะว่าจั่งใดหื้อเข้าใจ๋นี่ กำเดียวก่อนเน่อ ตุ๊ลุงจะอธิบายฟังเน่อ เจ้า เออ อยู่บ้านฟังเต๊อะ คนตี้บ่มีสมอง คือคนตี้บ่มีปัญญา สมองนี่มันเป๋นตั๋วเป๋นตี๋น ปัญญานี่มันเป๋นนามเป๋นจื้อ เออ เอ้า เอ้า ฮัลโหล ฮัลโหล สมองกับปัญญานี่จะว่าไปว่ามามันอันเดียวกั๋น แต่ละเป๋นคนอัน อันเดียวกั๋น อยู่ตี้เดียวกั๋น ฮ้องคนอย่าง สมองนี่เป๋นตั๋วเป๋นต๋น และปัญญานี่เป๋นนามธรรม เป๋นจื้อบ่ดาย แต่ตี้เฮาฮู้สึกอะหยังได้ ฮู้ว่าเป๋นไฟ เป๋นน้ำ เป๋นลม ฮู้นึ่งบวกนึ่งเป๋นสอง สองบวกสองเป๋นสี่ อันนี้เรียกว่าปัญญา อันด้านสมองนั้น คือปัญญาอาศัยสมอง ถ้าบ่มีมันสมองก็บ่มีความฮู้ เหมือนกับคนสมองฝ่อ คนบ่เต็มบาดเต็มแถบนะ คือสมองบ่ดี ปัญญาบ่ดี ฮัลโหล อันนมัสการต้านอาจ๋ารย์เจ้า เออ มีวัน แล้ววันละเมาไปซื้อของกิ๋น ตี้มาเถิงตี้ตุ๊ลุงเล่าว่าสามฮูกสามห้างอะเจ้า ตี้เปิ้นถามอะ ขอตุ๊ลุงอธิบายของกำได้ก่อเจ้า สามฮูกสามห้าง เจ้า ตี้ว่าน้ำโจ๋มไปหินฟูอะ เออ อันนั้นมัน บ่ตานได้ยินมาเถิงมันจบพอดีอะ บ่ใจ้ตุ๊ลุงโล ใผอะ ใผบ่ฮู้เน่อ ตุ๊ลุงบ่ได้ว่า บ่ได้อธิบายกั๋น แต่ว่าจะอธิบายหื้อฟังบ่ได้ เจ้า เนี่ยขอซ้ำของกำได้ก่อ เออ บ่าน้ำโจ๋มหินฟูน่ะ เจ้า ขออันตุ๊ลุงอธิบายของกำได้ก่อเจ้า เออ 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 แล้วอันตี้เปิ้นว่า คนเฒ่าเปิ้นว่าแม่เจ้าเป๋นละอ่อน เห็นหน่วยผ่อเน่อ ควายจะแง้งกลับ ควายจะม้างกลับ เจ้า เออ ตุ๊ลุงอธิบายกั๋นไหมเจ้า เจ้า หางดงนะเจ้า หางดงเนาะ เจ้า แฟนแท้ปะ เออ แฟนพันธุ์แท้นะกะ แฟนพันธุ์แท้ เจ้า ว่ามากเนาะ เจ้า เออ เออ ดีแต๊ๆ เนาะ ลูกหลานเหลนของตุ๊ลุงถามอย่างอี้ดีแต๊ๆ กำเดียวจะได้อธิบายพร้อมๆ กั๋น ฮัลโหล เออ นมัสการตุ๊ลุงครับ เออ เอ๊ะ โทรจากป่าซางครับ โอ้ ป่าซางปู๊น กำเดียว นี่ตุ๊ลุงบ่ได้มาตี้ศพครูบาครับ เปิ้นเผาอันเนี้ยครับ มากั๋น กำเดียวกิ๋นข้าวงาแล้วไปละ ครับ เออ ครูบา นี่ผมอยู่วัดจ๊างกำครับ จ๊างกำไปกะ จ๊างกำลุ่มพระบาทนะครับ เออ ลุ่มพระบาทเว้ย ครับ เออ ไม่ใช่อู้ครับ ใค่หันตุ๊ลุงนี่ครับ เออ อันกะ ครับ นี่จะได้หันดีฮะ จะได้ ครับ แต่ว่าตุ๊ลุงบ่ได้มานะครับเนาะ เอาไปกะ ไปกะ อันนี้ไปละ พระบาท ครับผม พระบาท ก็ถ้าจะประกาศเดี๋ยวผมว่า เออ เนาะ ครับ ครับ พระบาท นมัสการครับ เออ บ่ถ้าผ่อมันบ่งามละ ผอมไปเหียละ เหมือนแต่ก่อน ฮากเฮกไปเหียละ เฮ้ บ่าน้ำจะจ๋ม บ่าหินจะฟู ไฟจะม้างกลับ ฮัลโหล ฮัลโหล ฮัลโหลครับ เออ ฮัลโหลครับ เออ ได้ยินกะ ฮัลโหลครับ เออ กูจะเผาศพครูบาอยู่ตี้ป่าซางครับ ฮะ กูจะเผาศพครูบาอยู่ตี้ป่าซางครับ เออ เผา 4 โมงเมื่อก่อน กันเดียว อ๋อ เผา 4 โมง 4 โมงเมื่อค่ำพุ้นกะ เออ 4 โมงเมื่อค่ำ อ๋อ พระบาทตากผ้านะ ครับ อยู่พระบาทกะ ครับ อยู่บ้านหยัง อยู่บ้านหยัง วัดพระบาท บึดจะไปกะ อยู่หั้นละกะ อยู่วัดพระบาทนั่นละกะ เออ เออ กันเดียวตุ๊ลุงจะไป ครับ เออ ใผก็ใค่หันว่า ลุงครับ ฮะ สี่เท้ายังรู้พาด น้ำปัดยังรู้พังนี่ อธิบายให้กำละครับ ว่าอย่างก่อน สิบ สี่เท้ายังลุก ห้านักปราชญ์ยังลุกฟังครับ เออ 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 อธิบายให้กำเนาะ ครับ เออ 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 โอ้ ไก๋นักแต๊ ครับ ขอบคุณครับ ไก๋วัดพระบาทกะ ครับ กำเดียวเน่อ ครับ เออ เอากำเดียวก่อนเน่อ ฟังโทรมาเตื้อ จะได้ตอบปัญหาด่วนๆ หื้อก่อน บ่าน้ำจะจ๋ม บ่าหินจะฟู สี่ตี๋นฮู้พลาด นักปราชญ์ฮู้พลั้ง อันนี้มันเป๋นปริศนา เออ นี่จะได้ดี บ่ตอบก็บ่ได้นะ มันเสียเวลามาละ ฮัลโหล ฮัลโหล คือคนอันเนี้ย บ่าน้ำต๋ามปกติจะต้องฟู บ่าหินจะต้องจ๋ม เป๋นจาใดบ่าน้ำไปจ๋ม บ่าหินจะฟู คือคนแต๊ๆ ว่าๆ เนี่ย คนแต๊ๆ ว่าๆ เนี่ย อย่างบ่าเดี่ยวเนี่ย บ้านเฮาเมืองเฮาเนี่ย หนีเข้าแพะเข้าป่ากั๋นเนี่ยหมด ไปจ๋มในแพะในป่าปู๊น คนตี้อื่นมาอยู่บ้านเฮา ฮัลโหล ฮัลโหล แป๊บ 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 เออ นมัสก๋านเจ้า โอ้ เออ ไหว้สาเจ้าตุ๊ลุง เออ ฮัลโหลเจ้า เออ ได้ยินก่ะ ได้ยินก่ะ ได้ยิน อะหยังอันต๋อนสวดมนต์เมื่อเจ๊าหยังกระท่อนกระแท่นหยังก่อนต๋อนเจ๊าหยังบ่ได้ โอ้ โธ่ 3 วันแล้วนะ ฟังนะ จะ เออ เปิ้นได้กู้ อันนี้ คน เปิ้นหยังบ่ใค่เปิดหื้อก่ะ เปิดได้ก่ะ เปิดแล้วมันเพียงฟังแล้วพอเปิด 5-7 นาทีแล้วจึงออกอะ ก็ออกแล้วต๋อนเก๊าบ่ได้อะ บ่ได้ไหว้ตวย เออ แค่ไหว้ตวยต๋อนเจ๊านะ โอ้โห เน่อ เปิ้นได้กู้คนน่ะ ตะกี้เปิ้นยังโทรมาบอกว่าไหว้ตวยตุ๊ลุงอยู่ ไหว้ นี่ก็ไหว้ตวยแล้วก็ต้องต๋ายอะ อยู่ไก๋อะ ผู้บริหารนี้เปิ้นบ่เปิดอะ อยู่ไก๋อะ เจ้า ฮะ ละปูนปู๊น สันปูนไว้ดอยสะเก็ดเจ้า นี่บ่ได้ เก็ดเจ้า เออ เปิ้นได้ยินกู้คนน่ะ ได้ยินมันต๋อนเก๊าอะ เออ นะโมต๋อนแรกมาไหว้พระอะ เออ สวดนี่ตั้งแต่มันสายแต่อันเนาะ เปิ้นได้ยินกั๋นหมดอะ เป๋นตาวิทยุเฮาบ่ดัง เปิ้นถ่ายทอดก่ะ ถ่ายทอดตึงวันอะ ถ่ายทอดมันถ่ายอย่างปอ 10 ปอ 7 นาทีแล้วจื้อถ่ายอะ โอ้ ตั้งแต่ 6 โมงมาละ วันนั้นน่ะ มีอย่างนั้นน่ะ เออ โอ้โห เน่อ ขัด ข้อง แล้วเนี่ยขอถามเจ้า ขัดข้องตางเทคนิค อ้าว ถามมาเลย อันถามมัน รอยพระบาท 400 เปิ้นจะงานเปิ้นมีเมื่อใดก่อเจ้า โอ้ เริ่มตั้งแต่วันนี้ตี้ 13 แล้วเน่อ ตี้หยังเจ้า 13 14 วันตี้ 14 เนี่ย เปิ้นจะตาน 14 อะ เออ เดือนเป็งนะ เดือน 6 เป็งนะ เปิ้นจะตานละ อ๋อ แล้วก็ต่อไปก็เป๋นฝนหลวง เนาะ เออ ไปเผียวันตี้ 20 ปู๊น ตี้ 20 อะ เออ วันใดก็ได้ ไปเต๊อะ โอ้ย ฟังตุ๊ลุงตุ๊บ้านน่ะ เออ ดี ดีนักๆ เลย เจ้า ยินดีตวย เจ้า ถ้าได้เทปน่ะ หยัง ตุ๊โจ๊กอะ ยังบ่หื้อหวัง โอ้ มาวัดนี่มันมี ฮะ ว่ามี ก็ขอบุญก็บ่ได้ ขอตี้วัดหัวหินน่ะ เออ บ่ได้ อีเตื้อว่ะ เปิ้นสงวนลิขสิทธิ์ โอ้ อันเนี้ยหมอ เปิ้นขายตี้ทิพเนตรปู๊น โอ้โห มีทิพเนตร เออ ไปเต๊อะ ไปหั้นเต๊อะ เนาะ ตี้ตุ๊ ตี้ว่าอันบ่าเก่าเลยเต๊อะนะ ตุ๊โจ๊กบ่าเก่านะ เออ เออ ไปหั้น มีหั้นหมดอะ อ๋อ เจ้า ทิพเนตรเน่อ อ๋อ เอี้ยนะเจ้า เออ บุญฮักษา เออ คือคนบ้านเฮาเนี่ยหนีไปอยู่ เออ บ่ได้ตอบมันเน่อ ปัญหานะ อู้กั๋นไปเป๋นกำเป๋นกำ ฮัลโหล หลีวิทยุ ฮัลโหล ไหว้สาเจ้า เออ ฮัลโหล ฮัลโหล ได้ยินละ ข้าถามตุ๊ลุงอะเจ้า เออ ถามแน่ เจ้า เจ้า เปิ้นว่าเอี้ย ถ่มน้ำลายขึ้นฟ้าตกใส่หน้าตั๋วเก่า หมายความว่าใดเจ้า โอ้ ง่ายไม่ต๋าย ฮะ ถ่มขึ้นลายขึ้นฟ้า ตกใส่หน้าตั๋วเก่านะ เจ้า คือว่าหื้อเปิ้นแล้วก็บ่ว่าหื้อตั๋วเก่า เออ อ๋อ เออ ว่าหื้อเปิ้นไปติ๊กๆ อะ ตั๋วก็ง่อนป๋งปกคกอะ เออ เนี่ย โวยขนาดอะ อ๋อ เออ ว่าหื้อเปิ้นเป๋นหนี้เป๋นสิน หมอนั้นเหมือนหอย เหมือนหอยติ๊กเช็ดนี่อะ ตั๋วก็เป๋นหนี้เปิ้น แล้วก็ไปว่าหื้อเปิ้นคนอื่น อันเนี้ย ถ่มน้ำลายขึ้นฟ้า เจ้า ตกใส่หน้าตั๋วเก่า เออ ง่าย เออ ว่าหื้อเปิ้นแล้วบ่ว่าหื้อตั๋ว เก่ามันหังเข้าลึกเข้าเดิก เออ เออ เนี่ย เปิ้นว่าบ่ดีว่าหื้อเปิ้น บ่ดีว่าหื้อใผ ตั๋วก็ปอตั๋วน่ะ เนี่ย เจ้า เออ เข้าใจ๋เนาะ เจ้า ไก๋ก่ะ ตี้ไหนอะ สะเมิงเจ้า โอ้ สะเมิง เจ้า เออ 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 บุญฮักษาเน่อ เจ้า ถ่มน้ำลายขึ้นฟ้าตกใส่หน้าตั๋วเก่า คือบ้านเฮาเมืองเฮาเนี่ย เฮาบ่ได้อยู่สักกำ ไปอยู่ห้วยอยู่ดอยหมู่เนี่ย แล้วหื้อคนอื่นมาอยู่เนี่ย บ่าน้ำเลยจ๋มไปเหีย ฟูไปเหีย ใผตอบตวยก็ เอ้า มันบ่มีเวลาตอบ คงจะเข้าใจ๋ละ ฮัลโหล ครับผม เอ้า ครับ ฮะ ไหว้สาครับ เออ เออ ไหว้สา เออ ผมอยากหื้อถามว่า ตี้เปิ้นถามว่า 10 วัน ฮะ 10 วัน 5 วันไปแอ่วหาคนเฒ่า 9 วันไปแอ่วคนหนุ่มเนี่ยครับ เออ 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 ใค่ถามว่าอี้กะ ครับ เออ เออ ก็ได้ตอบแล้วเนอะ ครับ เออ เออ ว่าไง ข้อสองตี้ตุ๊ลุงถามเนาะครับ เออ สมัยเมื่อก่อนนี่มันมีแต๊ครับ แต่สมัยมันเดี่ยวนี่มันมีโทรศัพท์ มีหยัง มันใค่ไปหากั๋น มันใค่เยียะไปเลย ไปเลยแหละครับ เออ แต่เมื่อก่อนนี่เปิ้นกั๋วบาปบุญคุณโทษมันมีแต๊ครับ เออ เดี๋ยวมันก็มีเหมือนกั๋นนะ แต่ เออ มันยิ่งเขามันบ่ค่อยกั๋วแล้วครับ เออ เออ มันตันสมัยหมดแล้วครับ เออ เออ อันป้ออุ๊ยแม่อุ๊ยเปิ้นว่า เออ มันเป๋นสมัยอยู่อะครับ สมัยอี้เนาะ ครับ แต่ก่อนนี่ป้ออุ๊ยเกยเล่าหื้อฟังว่า บ้านนี่เป๋นแป๋งบ้านอยู่นี่เปิ้นมีจานไว้ตากสะหลีตี้นอนเนาะครับ เออ เปิ้นว่าบ้านตากหน้า เออ แล้วเดี๋ยวนี้เป๋นบ้านหลบหน้าครับ เออ ครับ ดูหมด เอาเกิบไว้ในแหนแล้ว เออ เปิ้นมาถามนี่อยู่ไหนปุ้น ซึ่ง เออ ปากเสีย เออ แล้วสมัยเมื่อก่อนนี่ บ้านมันมีจานเนาะ อยู่ก๊องก็หันอยู่อี้เนาะครับ เออ เออ นะ เปิ้นว่าเอี้ยครับ ผมจ๋ำแล้ว ผมมาฟังตุ๊ลุงนี่ เออ โอ้ มันเหมือนแต๊ๆ ครับ เออ ครับ ผมมีแต่อี้เนาะครับ ตุ๊ครับ ลุกไหนมา อันนี้เวียงป่าเป้าครับ อ๋อ เวียงป่าเป้า เจ้าเก่าครับ เออ ยินดีเนอะ ครับ ขอบคุณครับ เออ บุญฮักษา ฮักษา ดีอกดีใจ๋ตวย 7 วันไปแอ่วหาคนเฒ่า 9 วันไปแอ่วหาคนหนุ่ม เปิ้นไปหื้อศึกษาเล่าเรียนเรื่องของ ฮัลโหล ฮัลโหลครับ ตุ๊ลุง เออ อ้าว วันนี้เป็นวันเกิดของผมเนอะ ฮะ วันเกิดเหรอ เป็นวันเกิดของผมครับ เออ โอ้ วันเกิดของผม หมอนวดสิบสองปันนานะครับ อ๋อ สิบสองปันนาแหละ ครับ โอ้ หมอถนนนะครับ เมินแล้วบ่ได้อู้กั๋นได้ ครับ เออ เกิดวันตี้ 11 มีนา กันเดียว พอดีครับ กันเดียวอย่าปั่นปอนเนอะ อันเดียวอย่าปั่น ขอตุ๊ลุงอวยพรผมด้วยนะครับ ฮะ ตุ๊ลุงอวยพรวันเกิดผมด้วยครับ เออ ขอหื้อมีอายุมั่นยืนยาวเนอะ เฮมาก๊าขึ้น มีโชคมีลาภเนอะ ครับ มีสติปัญญา ปัญญาเฉลียวฉลาด หื้อเป๋นเจ้าคนนายคน อายุ วัณโณ สุขัง พลัง เนอะ กำลัง ก็ฟังนี่เหรอ ฮะ แม่ผมทำกับข้าวอยู่ในครัวก็ฟังนี่เหรอครับ เออ อันกะ ครับ เออ ดีเนอะ วันเกิดหื้อเจริญรุ่งเรืองเนอะ ครับผม สวัสดีตุ๊ลุงครับ เออ เจริญพร เออ บ่าเดี่ยวนี้ 7 โมงแล้วหิละ จะมีแหมสักสายกาสองสายกา โทรมาหาตุ๊ลุงก็ได้อยู่ ฮัลโหลครับ เออ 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 นมัสการตุ๊ลุงครับผม เออ ผมก็เวลาตอนตี้ว่าตุ๊ลุงกำลังจะตอบปัญหาเนี่ยนะครับ เออ ผมว่ายกสายออกก่อนถ้าจะดีนะครับ เวลาตอบปัญหาเนี่ยมัน เออ มันจะได้ตอบปัญหา มันจะได้จบอะครับ เสียดายได้ ครับ ปัญหา เตื้อกำลังฟังปัญหา เตื้อกำลังฟังปัญหาตี้เป็นแฟนรายการของตุ๊ลุงตี้ถามเข้ามานะครับ เออ เตื้อตุ๊ลุงกำลังตอบปัญหาอยู่เนี่ยนะครับ เออ แล้วก็พอสุดท้ายอะ พอสุดท้ายแล้วก็มันจะเสียงโทรศัพท์เข้ากับตุ๊ลุงเลย ไม่ได้ตอบสักกำเลยอะ เออ นะครับ เสียดายเนาะ เพราะฉะนั้นปัญหานั้นก็เลยได้ฟังว่า บ่ถ้วนถี่ บ่ละเอียดถ้วนถี่อย่างเงี้ยนะครับ เออ เสียดาย ครับ เวลาจะตอบปัญหานี่ผมให้ยกหูโทรศัพท์ออกก่อน แล้วก็ เออ ครับ ตู้ถึงปัญหานะครับผม เออ ครับ นมัสการนะครับ ผมแจ่ม เออ แจ่มนะครับ ตั้งเขียนไง ครับ เออ เดี๋ยวเสนอมาหื้อกั๋นอย่างอี้ก็เดี๋ยว มันได้หาอย่างเอี้ยฮะ เนี่ยจะได้ เปิ้นโทรมา บ่ตอบเปิ้นเนี่ย มันบ่ดีนะ มันเสียน้ำใจ๋กั๋นนะ ฮัลโหล เออ เอาละ ถูกละ ตัวอัน หัน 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 ถูกละ มาแล้ว เดี๋ยวเอา กำนี้เฮาจะปิดอันโทรศัพท์เหียกำนึ่ง ฮะ เอาปัญหาตี้เปิ้นถามมานี่ เดี๋ยวอันผมจะไปตอบหื้อตี้อัน CM77 เนี่ย อ๋อ คนอ่านได้ยินเนาะ ครับ ครับ เออ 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 มา เอาไปตอบด้วยนะ ก็วันนั้นก็ประตัน เออ ก็กำลังอันพุทธเจ้ามาบิณฑบาตวันนี้ เออ ไปถามมาก็ตอบมาประตัน ตอนนี้ว่ากำเดียวเนี่ย 8 โมงผมจะไปตี้ CM เออ อันกะ 8 โมงกะ ครับ 8 โมงเถิง 9 โมงนะ สามหกสามเงา บ่าน้ำจ๋มบ่าหินโฟเนี่ย เอาไปตอบเนอะ ครับ ครับ เดี๋ยวจะเอาไป เออ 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 แล้วก็แถมหลายปัญหานะ ครับ มัน น้องมีใครถามแถม เดี๋ยวจะไปอธิบายให้ถึง เออ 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 แล้วได้จดไว้ละ เออ คราวนี้เฮาก็เอาอย่างเงี้ย เออ ว่า โอ้ มันก็อินดูเขาแต๊ๆ น่ะ เออ แล้วก็เฮาก็จะตอบเปิ้นก็บ่ตันเนาะ คราวนี้หื้ออันตุ๊ลุง เวลาเขาถามมาแล้วฮับเสร็จแล้วก็ยกหูวางครับ เออ เออ แล้วก็ตอบ ตอบเสร็จแล้วก็ จบ เออ เฮาก็วางใหม่ ถมน้ำลายขึ้นฟ้า ตกใส่หน้าตั๋วเก่าอย่างหมู่นี้เนาะ ตอบไปเต๊อะเน่อ ปัญหาเน่อ ครับผม เออ เอาสืบกั๋นไป ครับ ครับ หื้อได้กระจายกั๋น ครับ ไหว้สาครับ เออ บุญฮักษา ครับ เอาละเนาะ ขอหื้อปากั๋นอยู่ดีมีสุข อายุมั่นขวัญยืน หิมาก้าขึ้น มีโจคมีลาภเหมือนกั๋น กู้คนกู้คนตี้ฟังรายก๋านนี้เน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเต ภะวัตวันตะราโย สุขีทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง